서울에서 자연 힐링하기 좋은 장소 30가지 중 네 번째. 16. 창덕궁. 서울 종로구에 위치한 조선시대의 궁궐로 아름다운 정원과 전통 건물을 구경할 수 있는 역사적인 장소입니다. 17. 북한산 국립공원. 서울 북부에 위치한 국립공원으로 다양한 등산로와 자연 경관을 즐길 수 있는 대표적인 등산 명소입니다. 18. 한양도성. 서울을 둘러싼 고성벽으로 서울의 역사와 문화를 엿볼 수 있는 유적지입니다. 19. 북악산. 서울 북부에 위치한 산으로 서울 시내를 한눈에 내려다볼 수 있는 전망대가 있습니다. 20. 아차산 정상. 용마산. 서울 동대문구에 위치한 산으로 서울의 도심 속에서도 자연을 만날 수 있는 등산 명소입니다.